สบายดี สบายดีพี่น้อง มื้อนี้มาเยี่ยมเยียนครอบครัวยายเตี้ยพี่น้อง พากันเฮ็ดหยังอยู่เด้ อึกกระทึกอยู่ เป็นก่อแอวแหละพี่น้อง ก่อแอวไปนำนะบัดนี้ สบายดีพี่น้อง ก่อแอวไปนำแล้วบัดนี้พี่น้อง เพิ่นได้บล็อกมา หน่อยก่อแอวไปนำ เงินคำกำแก้วก็พอปานนั้นล่ะพี่น้องเอ้ย สักหน้าวิดหลัง สักหลังวิดหน้า นี่ผู้ใจดีหาเงินมาก็เฮ็ดไปนำ เด้อ สบายดีพี่น้อง บ่มีจ้า มีผู้ใดผู้เพิ่นใจดีเพิ่นให้เงินมาก็เฮ็ดไปนำ เฮ็ดไปนำพี่น้อง เพิ่นก็ไปรับจ้างเอาอิฐเอาบล็อก รับจ้างก็บ่ได้เอาเงินพี่น้อง เอาบล็อก รับจ้างเอาบล็อกมาเฮ็ดเฮือน เอาบล็อกมาก่อ บล็อกก็เลิกแล้ว บล็อกก็บ่ออก ก็เลยเพิ่นว่าให้โจ้ซะก่อน บ่ได้เฮ็ดเพิ่นว่า อ๋อ ละโม่สองโม่แล้วเพิ่นว่า ขาย กระเทินเพิ่นว่ารถเพิ่นกระเท เนาะ นี่ก่อตีนพี่น้อง ก่อแอว ก่อแอวเฮือน รับจ้างเอาบล็อกพี่น้อง ยายเตี้ยก็ได้ โอ้ เพิ่นเทงามเด้พี่น้อง เพิ่นเทคานเรียบดีเนาะ เพิ่นเทคานงาม เอา เรียบดี เทเรียบดีพี่น้อง ช่างเพิ่นก็เป็นช่างพี่น้องเอ้ย บ่ยากเรื่องเฮ็ดนี่ เพิ่นเฮ็ดเองพี่น้องเอ้ย ว่าเพิ่นก็เป็นช่าง ก่อแอวก่อตีน เหลือข้างนั่นพี่น้อง อันนี้บ่พอบ่ข้างนั่นนะ บ่พอ บ่พออีกข้างหนึ่งพี่น้อง บล็อกเพิ่น ใส่ล็อกละจักก้อนอันนี้ ใส่ล็อกละจักก้อน นะ สอง สี่ 200 ปลายกว่าก้อนนะ บ่พอนี่นะ 200 ปลายบ่นี่นะ 200 ปลายได้นี่บ่ได้พอ บ่ได้ด้านนั่นน่ะ เหลืออยู่สองห้องบาดนี่พี่น้อง เหล็กก็ยังบ่พอ เหลือสองด้านน่ะ เบิ่งยายเตี้ยพี่น้อง ด้านละโคกและอันนั้นเด้อ เฉพาะอันนั้น เหล็กนะ ประมาณ 7 เซน เหล็กเทคานสี่ แล้วก็เหล็กเฮ็ดปอก 3 เซน เหล็กปอก 3 เซน เพิ่นว่าประมาณ 3 เซน เหล็กลาย เหล็กเทคาน เหล็กนี่พี่น้องนี่ สี่นี่ แล้วก็เหล็กกลมๆ นะพี่น้อง บัดนี้ เหล็กเฮ็ดปอก เหล็กนี่สี่ เหล็กกลมน่ะสาม ไปรับจ้างเอาอันอิฐบล็อกเพิ่น อิฐบล็อกนี่ก็ 200 ก็ 200 กว่าก้อนยังบ่ แต่ว่าเพิ่นเทคานงามดีเนาะ เทเรียบเลยเนาะ เพราะว่ามันสองก้อนมันเรียบ เรียบไปเลยนี่ เรียบไปเลยพุ้น มันก่อตัวนี้เนี่ยประมาณ 800 หรือ 1,000 เออ 800 ก้อน 1,000 ก้อน ก่อห้องขึ้นนี้ ก่อห้องก่อประมาณ 800 หรือ 1,000 ฮอด 1,000 ก็ว่า 900 สิเฮ็ดทรงโมเดิร์นบ่ หรือทรงธรรมดา โมเดิร์นเนี่ย ธรรมดาเนี่ย ธรรมดานี่แหละ ธรรมดา สังกะสีอันนั้นเฮาธรรมดานี่แล้ว นี่แหละ เฮ็ดคือเฮานี่แหละ เฮ็ดแต่ 70-80 นี่แหละ ขยะมันแพง เลขของอันในเมืองเพิ่นเอา 60 เม็ดละ 60 60 บาท เออ 60 บ่มีแล้ว 60 เออเนี่ย บ่ได้มีเงินขึ้นให้บ่มี เงินเฟ้อเด้ แต่กี้นะมัน เงินเฟ้อของขึ้นพี่น้อง เงินลาวเฟ้อ ของขึ้น แต่กี้ปูนน่ะยังว่าได้สอบละ 90 เดี๋ยวนี้สอบละ 100 ปูนน่ะพี่น้องเอ้ย เงินคำก็หามาแต่ทางไหน ได้อยู่บ่สอบละ 100 สอบ 110 บ่แม่นบ่ สอบละ 100 นี่ ปูนเทสอบละ 110 เอามาสอบละ 100 นี่ ปูนเทบ่ ปูนอันก่อน่ะสอบละ 100 ปูนอันเทนี่สอบ มันเอาปูนนั้นเทก็ได้นะ มันผัดบ่คือกันนั่นติ มันนานแห้ง ตัวนั้นมันใส่ความแห้งเร็วซื่อ แม่น แต่ว่าตัวแกร่งนะมันก็สิ โอ้ อันนั้นสอบละ 100 อันกันปูนเทแท้ๆ อันนั้นสอบละ 110 พี่น้อง 110 120 ไป 120 แล้วบ่จัก ตอนบ่แพง ตอนซื้อตอนนั้น 110 110 เดี๋ยวนี้มันจะ 120 เดียว 120 นะครับ หนาวพี่น้องเอ้ย แดดมื้อเดียว มื้อบ่าวแพงไปตึกแหเขาน้องกับเขาน้องโอมนะ บาดนี้ก็มันกลับมาหนาวอีกแล้ว มื้อแลงลงเยื้องกะแป้งบ่ แม่นแล้ว ไปเยื้องกะแป้งแล้วดี เดี๋ยวหาชวนสาวแพง ลงไปหาเยื้องกะแป้งเนาะ มื้อนี้ก็มาเยี่ยมเยือนครอบครัวยายเตี้ยเนาะ มาเบิ่งความคืบหน้าเพิ่น ค่อยเป็นค่อยไปเพิ่นก็ได้ ตามได้ ตามมีตามเกิด สู้ๆ ยายเตี้ย ค่อยเป็นค่อยไป หลังจากเทคานแล้วเพิ่นก็สิได้ก่อขึ้นอีกพี่น้อง ก่อ มีผู้ใจดีใจกว้างซอยมาก เฮ็ดต่อไปอีก เพิ่นว่ามีผู้ใจดีซอยมา เพิ่นก็เฮ็ดต่อไปอีก อันนี้ตอนนี้เบิดแล้วเพิ่นว่า สิได้โจะแล้ว ปูนก็เบิดแม่นบ่นี่ โจะแล้ว ปูนก็เบิด หินก็เบิด ทรายก็เบิด โจะบัดนี้ ทุกอย่างค่ะ ทุกสิ่งทุกอย่างพี่น้องเอ้ย ว่านั่นแหละ ครอบครัวทุกข์ยาก หาหยังก็บ่พอได้อีก ครัวแม่เตี้ยก็เมื่อย หัวใจก็กล้วยอยู่ เมื่อยอยู่เดี๋ยวนี้ แล้ว โอ้ มันหิวเป็น โรคหัวใจกล้วยแต่บ้านนี่ มันเว้าได้นี่ ได้ออกมาหาของของ บ่ได้เป็นห้องนอน เสาสามต้น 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 จักคน สามคน สามคนแม่ลูกเทนะ สามคนแม่ลูก คนแล้วก็พ่อแม่เท แล้วคนเดียว สี่คน แล้วคนเดียว พ่อแม่ลูกนี่แหละ พ่อแม่ลูกพี่น้องเอ้ย สี่คนนะคะ บ่ได้จ้าง เฮ็ดเอง เฮ็ดเองพี่น้องเอ้ย บ่ได้โทษจ้างเขาว่า เดี๋ยวคันมีเงินก็เฮ็ดเอง ถ้าติดบล็อกก็ติดเองดอก บ่ได้จ้างหรอก คันเป็นเครื่องอุปกรณ์มันเพียงพอนะ บ่ต้องมีค่าสร้างพี่น้อง ครอบครัวยายเตี้ยเพิ่นเฮ็ดเองเพิ่น สร้างดอก สร้างเอง ว่าแต่ว่ามีเงิน สร้างเอง คันมีงบเนี่ยบ่เว้า เฮ็ดเองได้ เพราะว่าเพิ่นเป็นช่าง อยากแต่หลังคาพี่น้องเอ้ย ถ้ามาหลังคาบ่ได้ว่าติดบล็อก เอาวงสองวงโตวงอะไรเฮ็ดเอง เนี่ยพี่น้อง ความคืบหน้าเพิ่นก็ไปรับจ้าง เพิ่นไปรับจ้าง บ่ได้เอางาน เอาดินบล็อกมาก่อตีนเฮือนเจ้าของ ก่อดินเฮือนเจ้าของ ก็เลยเพิ่นว่า ได้ส่ำนี้ บาดนี้ดินบล็อก เจ้าของดินบล็อกเพิ่นว่า ดินบล็อกขายบ่ได้ ก็เลยโจะพี่น้อง ยายเตี้ยก็เลยบ่ได้ไปรับจ้างต่อ แล้วก็เลย รับจ้าง ก็เลยโจะอีก เฮือนยายเตี้ยก็ได้ อีหยังก็เบิด สู้ๆ ยายเตี้ย ค่อยเป็นค่อยไป ยามใดมาก็ ถ้ามีผู้ใหญ่ใจดี อยากช่วยเหลือครอบครัวยายเตี้ยก็ฝากแหน่เด้อพี่น้องเด้อ ก็ขอขอบบุญขอบคุณไว้ก่อนเนาะ ก็ขอให้อยู่ดีมีแฮง มีความสุขความเจริญ ผู้มีน้ำใจ อยากช่วยเหลือครอบครัวเพิ่น งอมๆ แงมๆ สามพ่อลูก สามพ่อแม่ลูกพี่น้อง พากันเฮ็ดมื้อวานนี่ก็เลย เพิ่นว่า พากันเท แล้วก็ก่อ ลูกกับแม่ก็เป็นกรรมกร พ่อก็เป็นช่างก่อ ก็โพดว่าลมพี่น้องเอ้ย ผม ลมหนาวแฮง แล้วจนบ่ายบ่ มันหมากพริกเพิ่นคือบ่ดกแล้วเนาะ แต่เก่าดกเฮ็ดโกนโพนนี่ แบะกินเบิด หอมเสริม หมากนาวเพิ่นก็เบิดนะ แม่มันบ่ได้กินดอก แม่เห็ดมาเลย แบ่พี่น้อง แบ่หย่องเบิด บักพริกแต่เก่าดกขนาดเลย ว่าก็ว่าแล้วแต่กี้น่ะดกแล้ว แบ่เห็ด แบ่เห็ด โอ้ มันงิ้วเป็นละเดือนใดล่ะนี่ เดือนสอง อาโก้ย จักหน่อยก็ลงนาอีกแล้วพี่น้องเอ้ย คิดยากเด้ ปีนี้บ่แพงบ่ได้หยังเลยพี่น้อง บ่ได้ไปทำการทำงานนะ สิลงนาอีกแล้ว บ่แพงก็อยากไปทำงานเด้พี่น้อง ในใจนี่ อยากไปเฮ็ดงานแล้ว อยากเฮ็ดให้มันแล้วคือกันนะครับ โอเคพี่น้อง มื้อนี้ก็มาอัปเดตครอบครัวยายเตี้ยพี่น้อง ก่อนอื่นก็ขอกล่าวคำว่าสบายดีเนาะ ขอบบุญขอบคุณเบิดทุกๆคนที่เข้ามาเบิ่งมาชม สบายดี สบายดีพี่น้อง